코골이로부터의 해방, 닥터프레쉬 비강 확장기로 편안한 밤을 경험해보세요. 코골이로 인해 밤잠을 설치고 계신가요? 그리고 가족들까지 고통받고 있다면 주목하세요. 우리는 편안한 수면을 위한 솔루션을 발견했습니다. 닥터프레쉬 코골이 방지 비강 확장기 블랙을 소개합니다. 이 제품은 자석의 힘으로 비강을 확장하여 코골이를 줄여주는데요. 부드러운 실리콘 소재로 제작되어 착용감도 매우 우수합니다. 또한 작고 휴대가 용이한 디자인 덕분에 어디서나 간편하게 사용할 수 있습니다. 많은 사용자들이 숨쉬기가 한층 더 편안해지고 코골이가 확연히 줄어드는 효과를 경험했다고 말씀하시는데요. 이제 닥터프레쉬로 매일 밤 평화로운 수면을 경험해보세요.